สวัสดีจ้า พ่อแม่พี่น้อง มื้อนี้ลูกสาวหล้ามาพร้อมนี่เลยค่ะ ลูกสาวหล้ามาเก็บมะเขือคืนพลอย ภาษาไทยเอิ้นอิหยังน้อพี่น้อง ลูกสาวหล้าก็บ่รู้นี่แหม มะเขือคืนพลอยจ้ะ บ่หืนเด้ค่ะ บ่เหม็นเขียวค่ะ นี่ยาวไปเลยค่ะนี่ เห็นไหมคะ มะเขือคืนพลอย ทางนั้นก็จะเป็นพริกค่ะ เดี๋ยวจะเก็บพริกด้วย เก็บบักเขือคืนไปนำพี่น้อง เดี๋ยว นี่ ลูกสาวหล้าสิเก็บบักเขือคืนพลอยนี่ ตัดลงเลยพี่น้อง เดี๋ยวเราจั่งเก็บเอา มันมีหนามเด้พี่น้องนี่ นี่ แต่ว่าแซ่บค่ะ บักเขืออันนี้ เหมือนเรากินมะเขือธรรมดาเลย นี่ แต่เพิ่นเอิ้นบักเขือคืนพลอยค่ะ นี่ตัดลงไปเลย เอากรรไกรตัดค่ะ มันเหนียวค่ะ ดึงยาก ลูกสาวหล้าใส่กรรไกรหรือใส่มือได้บ่ เดี๋ยวลูกสาวหล้าลอง มันมีหนามนะ ลูกสาวหล้าบ่ค่อยอยากจับมัน มันปากปวดคือหยังนี่ เห็นไหมคะ นี่หน่วยหนึ่ง เดี๋ยวเด้อ เดี๋ยวนะคะ นี่ค่ะ มันร่วง มันร่วงลง ลูกสาวหล้า นี่ มันเป็นหนาม มันมีหนามไหมค่ะ หลายแล้วค่ะ คาแต่พาแม่ไปโรงพยาบาล บ่ได้มาเก็บ หลายมื้อละ นี่ นี่ เฮาก็กรรไกรตัดเลยค่ะ ตัดร่วงลง เฮาก็เก็บเอา นี่ค่ะ เห็นบ่คะ ดกอยู่เด้ หน่วยงามงามค่ะ ลูกสวยมากเลย พุ้นล่ะค่ะ ยาวไปพุ้นล่ะ ตัดให้มันร่วงลง บ่ได้มาเสียหญ้าพี่น้อง เดี๋ยวเรามาดูตอนต่อไปนะคะ เก็บได้เยอะๆ ก่อน พี่น้องนี่เด้อค่ะเด้อ มะเขือนะคะ บักพริกมีนิดเดียวค่ะ ลูกสาวหล้าเก็บบ่ทันได้แล้ว เดี๋ยวมื้ออื่นมาเบิ่งบักพริกเนาะค่ะเนาะ มื้อนี้เก็บแต่บักเขือ มะเขือเด้อนี่ค่ะ บักพริกมีแต่โรยหน้าซื่อๆ ค่ะ นอกนั้นมะเขือหมดเลยค่ะ แล้วก็เก็บมะม่วงด้วยค่ะ อุ้ย เน่าแล้ว หน่วยนี้ อู้ พี่น้องเบิ่งนี่ หน่วยบักใหญ่หนึ่ง ทางนี้ ทางนี้บ่เป็นหยังเด้ เน่าแล้วล่ะพี่น้อง ทิ้งไปค่ะ เหลือแค่นี้ค่ะ นี่ บักม่วงแก้วค่ะ อันนี้น้ำดอกไม้พี่น้อง เน่าถิ่มเบิด เหลืออยู่สองหมาก โอ้ย ลูกสาวหล้าสิเอาเมือได้บ่พี่น้อง คือมาหนักแท้ แหม หน่วยนี่เน่าบ่บุ บักม่วงแก้ว บ่ได้เบิ่งค่ะพี่น้อง บ่ได้เบิ่ง มันเต็มเข่งเลย จั่งใดสิเอาเมือได้ นี่สิเอาเมือได้ นี่ก็เป็นมะเขือขาวค่ะ นี่ ลูกสาวหล้าสิเก็บเลย มันเป็นพันธุ์นี่เนาะค่ะ นี่ค่ะ มะเขือขาว นี่ค่ะ มะเขือ มะเขือขาว เดี๋ยวลูกสาวให้เบิ่งตอนเก็บเสร็จนะคะ มืดแล้วค่ะ มืดแล้วนะคะ ได้แค่นี้ละค่ะ มะเขือขาว ลูกสวยๆ มืดแล้วพี่น้อง มืดตึ๊ดเลย เดี๋ยวให้เบิ่ง มืดตื้อๆ เลยค่ะ จะกลับบ้านแล้วค่ะ มืดตื้อๆ เลยค่ะ พ่อแม่พี่น้องจ้า นี่ มืดตึ๊บเลย ลูกสาวหล้าสิเมือบ้านแล้วค่ะ สวัสดีค่ะ